কিতা কইতে চাইছো? আমি কইয়ার, মানষে যেন, অউ যেন অনবরত যেন কইন যেন, প্রেম, প্রেম, ইতা কিলা জিনিস? ইগু জিনিস দেখিলাম, বুঝছি না, মানষে এগে আরগুর প্রেমো পড়ইন বা অগু অগুর প্রেমো পড়ে, পড়িয়া যেন এই সেই বা কা নানান ঝামেলা লাগাল ই মাতখান তোর মনো কিলা আইল রে বেটা? কেন আখতা আমি বইয়া অনো ইয়াই দিছি। তো বউত গুরুত্বপূর্ণ মাত এখান মাতছত। আইজ তুই দেখতে নি কো, প্রেমো কিলা পড়ইন, দেখাইতাম নি তোরে? আমারে দেখো, আমি অগুতা শিখতাম। শিখিতিন? প্রেমো পড়তিন তুই? ওই অগু শিখতাম। হে? তুই এক কাম কর। আয় আমার লগে, তোরে আমি আইজ প্রেমো পড়া দেখাই। ও মনে কর, ওলা আডি আডি মানুষ আইলা, বালা মানুষ, বুঝছত না? আবার বাদে তো ওলা উবাইলে না, উবাইলে তো প্রেমো পড়তো, সার থাই দিবা, বুঝছত না? একটা তো দেখলো তার সামনে প্রেম আছে না? ও দেখ। ও ওলা প্রেমো পড়ইন, দেখছত নি রে? ও ওলা, ইতা কিতা কইলা তুই? ইতা ও তোরা দুরুম করি পড়ইন দে। कौन है ये लोग? कहाँ से आते हैं ये? ইতা প্রেম নি কুনু, ইতা প্রেম নি? ইতা প্রেম নি? ইতা প্রেম না নি তে, কোমর ভাঙ্গিছে নি? ও, উনি প্রেম। ও, কোমর ভাঙ্গিছে নি? ও, প্রেমো পড়লে ওলা কোমর ভাঙ্গে লাস্টে। ওলা প্রেমো পড়ইন, বুঝছইন? ইগু প্রেম নি, ইগু প্রেম কথা করি দুনিয়ার মানুষ পাগল নি। প্রেম মারাই দিলে বেটা, প্রেমো পড়তে তুই, প্রেমো ওলা পড়া লাগে কোমর ভাঙ্গিয়া, নাইলে অয় না। আর ইনো খালি মুরস ফাল্টস আর কিতা টেনশন করস ভাই? তুমি নি? ও। মুরিয়ার ফাটিয়ার রে বা, একটা জিনিস আমার বিলকুল ভিতরে ইনো আর না, বুঝছো না? বিয়ান থাকি আমি মানুষ জানো না, আমি যাই কুনটা সারা ছিড়ি ফালাই দিয়ে, মাথায় কাম করে না। কুন জিনিস কত আমি বুঝি নি দেখি। ও যেন সুরিন্তর বয়স যেটা যেন, কইলো যেন 21 বছর না অইলে না বিয়া দিতে পারতায়। মানলাম তার মা দিকা না। ইগে বুড় কিলা আবার 18 বছর দিলাইবো আমারে। Oh no! Actually, 18 বছর বয়স অওয়ার বাদে যেগে দেশ চালাইতো, অগুরে মানে সিলেকশন করতে পারে, যুদি জামাই সিলেকশন করতে পারতো না, ইটা এক মাত অয় নি বা, হাফিজুর ভাই, কও চাইন তুমি আমারে। কি জাত ব্যবহার দেবা? ধ্যার, তোর মাত তো ইটা কিগে জারা যায় না, তাই আর কি। তুমি বেড়াই দিলা, ইটা হক মাত তো কেউরর জারে না, আমি দেখছি, বুঝছো না? যাও, ইটা মাতো আমি কেউরর লগে মাততাম না, আমি আমার চিন্তা করিয়ার বইয়া। যাও, যেগু যাবা যাইবার, যাও, আমি আর নাই, ইটা ভিডিও বন্ধ করো, গাড়ি আর। ওরে, কিতা রে? কইয়ার মাত এগু তুমারে কইতাম আছলো। কস না। মানবায় নি আগে কও। মানবার অইলে তো মানতাম, না মানবার অইলে নাই, তো মাতর দরকার কিতা কও। এখন তো দেখো 5 জানুয়ারি হামাইছে। পিকনিক তো আবো খাইছি না। খাইতায় নি ওগু? খাইতে নি কস? খাইতে তো খাইতে বা, কুনদিন খাইতে কস? ও মালিডহরর ওবায় গিয়া খাইমু, মানষে গাড়ি লইয়া যাইন দেখছো না, গান উন বাজাইয়া। দুসরা ডরো খাইলে তো অইছে, ইতা মালিডহর আর সালিডহর দিকে যাও। হনো খাইলে আরাম, মজা। হনো মজা আর একবার আছে নি? কিন্তু মজা তো হনো খাইতে। তে কুনদিন খাইতা কও? তারিখ ফালাই দে। ও, তারিখ ফালাই দে। কিতা করো? বইয়া। ও পিকনিকর গফ এগু করিয়া তানে লইয়া যাইতাম। পিকনিকো যাইতায় নি? খালো। মালিডহর, মালিডহর। ও আচ্ছা, তো বালা জিনিস তো। পিকনিক খাইতাম চাই দুইওগে মিলিয়া। খাও। তারিখ দেখো 27 তারিখ। তারে লগে লইলিম। তুমি অইতেন? না রে ভাই, আমি ইতাত নাই। ইতা অইলো কি, আর বাড়িত অশান্তি, যেন ঘরো শান্তি নাই। ওটা মানে পিকনিকো যায় না। আমি ঘরো খাইমু বাপ। ঘরো শান্তি আছে আমার, বুঝছো না? হাছাও মাত। তোমার তান অশান্তি মানুষ, অশান্তি মানুষ গিয়া বন্দে ঘরো গিয়া বালা খানি খাইন। আর শান্তি মানষে ঘরো খানি খাইন, বুঝছো না? समझ रहे हो? समझ रहे हो आप? समझ रहे हो? ইতাত আমি নাই রে ভাই, মাফ করো রে ভাই, আমারে মাফ করো, আমি যাই আর কি। ই বেটা কিতা মাতলো? দূর বাড়ু, বাড়ু, আমারে কুবুদ্ধি দে রে নি। আমি কইয়ার পিকনিক খাইতা। হুদা আমারে বুড়া বেটা আনি অনো বয়স্ক মানুষ আমারে আনি বেইজ্জত করে দে। আর বেটা আমারে বেইজ্জত করি গেল, কইলো ঘরো শান্তি নাই। না বা, যা। गजब बेइज्जती है। যা, আবার কিতা মাতো? বও না, বও, খাইয়া যাইমু। যা।